శోభ సుందరి పరియానికి సుడ్వెకే మంద పరునా సుటికిసి మంద నీకు సుడ్వెకే మంద పరునా సుటికిసి మంద పరునా నీకు. హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేస్తే అక్కడ కూడా ఫుల్ సాంగ్తో వీడియో చూడొచ్చు ఫ్రెండ్స్. తప్పకుండా ఇన్స్టాలో అండ్ టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. సో ముందుగా ఫోటో యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా. సో మీకు నచ్చిన ఫోటో, మీ ఫోటో కావచ్చు, ఏదైనా ఫోటో ఒక ఫోటో యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఏదో ఒక ఫోటో యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ దీన్ని చివరి వరకు 23 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఇప్పుడు దీనికి ఒకవేళ ఏదైనా కలర్ కానీ ఏదైనా యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోవచ్చు. సింపుల్గా ఎఫెక్ట్లోకి వెళ్ళి యాడ్ ఎఫెక్ట్లోకి వెళ్ళి సో ఇక్కడ ఛానల్ రీమ్యాప్ అని ఉంటుంది, సెర్చ్ చేయండి వచ్చేస్తుంది. మీకు నచ్చిన కలర్ని ఇట్లా యాడ్ చేసుకోవచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ వై అనే కలర్ని యాడ్ చేసుకుంటున్నా. సో మళ్ళీ ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద సాంగ్ ఉంటుంది కదా, దీన్ని తీసేసేయండి. తీసేసి కాపీ 20 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో 13 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా. సో 2 లిరిక్స్ ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి యాడ్ చేసుకోవాలి కాబట్టి మీరు ఏం చేస్తారంటే ఇప్పుడు ఈ సెకండ్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ చేసుకోండి. పైనుంచి కాపీ లేయర్ చేసుకోండి. సో పైనుంచి కాపీ లేయర్ చేసి ఇప్పుడు ఈ లిరిక్స్ పైన ఉంది కదా, పేస్ట్ టైల్ చేసుకోండి. పైనుంచి పేస్ట్ టైల్ చేస్తే కరెక్ట్ ప్లేస్లోకి వచ్చేస్తుంది. పైన ఉన్న లిరిక్స్ కింద వచ్చేస్తుంది. సింపుల్గా ప్రతి దానికి సేమ్ ప్రాసెస్ ఇలాగే కంప్లీట్గా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో పేస్ట్ టైల్ సింపుల్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు ఇలా పేస్ట్ టైల్ చేసుకోవాలి అంతే. ఎక్కువ టెన్షన్ ఏముండదు, సింపుల్గా యాడ్ చేసుకోవచ్చు ఇలా. సో ఇలా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా. పేస్ట్ టైల్ అంటూ చివరి వరకు ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి. సో ఒక్క లిరిక్స్ని మిస్ కాకుండా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్, కన్ఫ్యూజ్ అవ్వకుండా. కానీ ఇందులో కన్ఫ్యూజన్ ఏముండదు, సింపుల్గా చేసుకోవచ్చు. సో ఇలా 1 బై 1 చివరి వరకు ఇలా యాడ్ చేసుకోండి. కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది, ఇలాగే మొత్తానికి యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో లాస్ట్ ఇక్కడ 22 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్స్ వరకు ఆల్మోస్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి అంటే యాడ్ చేసుకోవచ్చు. సో నేను ఆల్రెడీ యాడ్ చేసుకున్నా, మీరు కూడా ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలంటే యాడ్ చేసుకోండి. సింపుల్గా ఉంటుంది, తెలుసు కదా టెంప్లెట్ ఎలా యాడ్ చేసుకోవాలో. సో ప్లస్ ఐకాన్, మీడియా. సో ఇక్కడ నుంచి ఏదో ఒక టెంప్లెట్ వీడియో తీసుకొని యాడ్ చేసుకోవడం సింపుల్గా ఉంటుంది, ఈజీ ప్రాసెస్. సో లాస్ట్ మీకు నచ్చినట్టు టెంప్లెట్ని యాడ్ చేసుకోవచ్చు. సో నేను ఇప్పుడు ఏ టెంప్లెట్ యాడ్ చేసుకోను. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.